สวัสดีครับพี่น้อง มื้อนี้มาพ้อกันอีกแล้วนะครับ ในช่องแซ่บอีหลี มื้อนี้ผมพามากินลาบงัวนะครับ ขมๆ เลยครับพี่น้อง ผักแกล้มก็สิมีพริกสดครับ กับมะระครับ ผักกาดครับ กับบักเขือ บรรยากาศทุ่งไฮ่ทุ่งนาเนาะพี่น้อง อันนี้นาเพิ่นเด้อพี่น้อง บ่แม่นนาผมดอก มายืมเพิ่นถ่าย มาแซ่บๆ กันเด้อพี่น้อง บรรยากาศยามมื้อแลงครับ เนี่ยพี่น้อง ลาบเองนะพี่น้อง คำแดงๆ พี่น้อง คำใหญ่ๆ ใส่ลูกโดดนำครับ แซ่บครับพี่น้อง ด้วน ข้างถนนเด้อพี่น้อง อันนี้ก็เป็นนาเขามันครับ เป็นหัวตะวัน เบิ่งพี่น้อง หวานหวาน รอบหลายเดือนแล้วครับ พี่น้อง เดือนๆ สดๆ นี่คือเหมือดกว้างพี่น้อง สาวเขา สาวเขาเลยครับ กลับมาแต่ขายของครับ เห็นซี้นงัวมันเป็นตาแซ่บ ซื้อมาก้อยครับ แซ่บพี่น้อง แซ่บมาลูกโดดนะครับ แก่แก่ บ่ได้กินแต่โดนได้พี่น้อง นี่ก็ได้ลองลาบมึงครับ คักคัก พื่อพี่เพื่อน้องนะครับ คักขนาดพี่น้อง ครับ มันถ่ายพี่น้อง อิ่มแล้วครับ สุดยอดพี่น้อง โอเคนะครับพี่น้อง สำหรับคลิปนี้ก็ขอตัวก่อนนะครับ ฝากไลค์ฝากแชร์นะครับ มาเป็นกำลังใจกันนะครับ ขอบคุณที่มารับชมครับ